이게 다 생닭의 잡냄새를 없애는 비법이라고 합니다. 자, 엔다. 다음으로는 영양 가득한 재료를 생닭에 듬뿍 넣어주는데요. 오, 이걸 보다 보니까 떠오르는 게 하나 있는데요. 야, 익숙하네요. 삼계탕이랑 비슷하다고 보시면 돼요. 삼계탕은 물에 끓이는 거고 저 같은 경우는 똑같이 만들지만 저는 장작불에 굽습니다. 물에 빠진 부분 별로 안 좋아해서. 이젠 닭을 화덕에 넣을 시간입니다. 장작도 그냥 장작 아니죠? 요거는 참나무 장작입니다. 참나무. 네. 비밀이 있었어요. 은은한 향. 이게 화력이 참나무가 제일 좋습니다. 와, 향이 그러게. 싹 입혀지겠네요. 놔야 맞아요. 최대한 화력을 끌어낼게요. 사장님이 심혈을 기울여 선정한 참나무 장작에 천도에 이르는 뜨거운 고온 루가 파이어 준비 완료! 그냥 이렇게 먹어도 충분히 맛있어 보이지만 아직 해야 할 일이 남아있다고 하는데요. 화덕에 1차로 초벌해준 통닭을 열기 가득 품은 요 돌판에 척 이렇게 얹어서 더 화끈하게 한번 달궈주는 작업인데요. 꼭꼭 바삭한 눌러주시네요. 식감과 부드러운 살코기의 환상조화 장작구이 통닭 완성이 오시다. 오. 너무 맛있나 봐요. 어때요? 이 통닭 비주얼만큼 맛도 최고인가요? 겉에가 누룽지여가지고 약간 바삭한데 쫄깃하고 아. 찐 닭처럼 좀 부드러운 맛이 있어서 퍽퍽살도 부드럽게 먹을 수 있어요. 아, 많이 촉촉한 거 같아요. 육즙이 좀 요즘 많더라고요. 얘기를 많이 하세요. 불맛 가득 육즙 팡팡 통닭 못지않은 화끈한 메뉴. 자, 또 있지. 이거는 또 돼지고기 아닌가요? 손님들 먹는 모습만 봐도 감이 팍팍 오는데요. 신선한 쌈 채소와 잘 어울리는 두 번째 메뉴. 자, 또 있지. 비주얼을 딱 보니까 이거 뭐야? 이게 돼지고기 삼겹살 같기는 한데 사장님 이거 무슨 메뉴예요? 어떻게 지금 뭘 하고 이게 계신 거예요? 뭐예요? 빨리 좀 뭘 만드시는지 좀 갈비인가? 알려줘봐요. 삼겹살 삼겹살. 맞아요. 일단 보면 안다니까. 죄송합니다. 차분히 따라가 봅시다. 우선 삼겹살에 요렇게 사장님만의 특급 양념을 요렇게 해준 후 화덕에 노릇노릇 1시간 동안 요렇게 구워주는데요. 저것도 맛있지. 나 느낌 왔다. 그거야 이거야 요렇게 쓸어서 와. 뜨거운 돌판에 척하니 버터 양파 등과 함께 올려주면 구운 다음에 올리는구나. 언제 먹어도 맛있는 통삼겹 바베큐 완성이요. 기가 막히네요. 고기만 먹으면 지겹다 싶으신 분들을 위해서 이색 메뉴도 준비되어 있는데요. 이게 또 뭐예요, 이거? 수수 이거 낫또 마요네즈를 아닌가요? 듬뿍 아니에요? 넣은 와플. 반죽을 와플기에 이렇게 마가린 돌려주고 이거 맛있는 거 자꾸 만들어. 노릇하게 구워내는 게 특징이랍니다. 여기다가. 와 진짜 와플 같은데요. 오. 여기에 치즈 파슬리로 마무리. 야, 이거 기가 막히다. 오, 너무 야, 이거 맛있겠다. 뭐야? 맛있겠다, 이거. 옥수수 와플전 등장이. 우와. 정신 놓고 퍼먹겠는데요, 이거? 자 이쯤 되면 뭐야? 좀 새콤하고 머리카락인 상큼한 줄. 메뉴가 생각난다 하시는 냉면? 분들을 위해서 또 준비했지. 자, 막국수 또 같은데요? 있지. 야. 시원한 메뉴도 냉면이요. 등장합니다. 잘 삶은 탱글한 우와. 메밀국수에 아우, 새콤다. 이렇게 사장님이 직접 만든 매콤달콤 양념짬 쫙 뿌려주고 어우. 채소까지 이렇게 예쁘게 올려주면 나도 어우, 한 입만 줘. 나 야채도 진짜 많이 막국수 주네. 맛있는데. 저렇게 언제 해서. 어디서나 먹어도 맛있는 막국수 내 대령이요. 사랑 막국수입니다. 든든한 한 끼는 기본, 입맛까지 돋우는 디저트까지 완벽 그 자체. 좋은데? 무언가 안 저- 어울리는 듯 어울리는 조합이라 더 색다른 여보, 느낌인데요. 우리 애기 다양한 완전 메뉴 빠져드는데, 덕분에 저거. 이곳엔 가족 단위 손님들도 많고 연인들도 많이 온답니다. 하긴 취향 따라서 골라 먹을 수 있으니까 좋을 것 같아요. 거기 연인으로 보이는데 이 집이 좀 맛이 어떤 것 같아요? 연인분 얘기해 주세요. 드시느라 정신이 이거 먹으면 없어요. 퍽퍽한데 중간에 막국수도 먹으니까 더 부드럽고 같이 먹으니까 더 시원하고 맛있어. 그 고기랑 잘 어울려가지고 맛이 좋더라고요. 조합이 또.